왜? 간내 중내에서 성내가 이 발동할 때는 이 희한한 전율 작용이 일어나기 때문에 잠을 자게 되면은 동네가 시끄럽도록 코골이를 하게 돼 있고, 가다가 그만 숨이 들어갔다 안 나오기도 하고 나갔다 안 들어가기도 하고 이래서 무흡종이 됩니다. 이건 왜 그러느냐? 왜 그 질서를 안 지키느냐? 그게 지가 질서를 안 지켰어. 돼지 고플 때 안 먹어야 되는데, 아니 섹스를 안 해야 되는데 왜 섹스를 줘? 섹스 때는 안 넣을 때는 헐떡거리지 않는 놈이 있거든. 이 학과서를 찾아봐. 섹스할 때 짐승만 그런 게 아니고 사람도 어지간히 헐떡거려. 온 동네가 시끄러워요. 예? 또 무흡종이 왜 생기느냐? 섹스는 오라가즘이 일어날 때 숨을 누구나 다 안 쉬요. 뒤지는 소리 한다고. 성에 있음을 왜 연구 좀 안 하노? 이 학박사들. 에? 다 아다시피 코 숨만은 어디서 하느냐? 이 관내 내에서 한다고. 숨은 물론 폐가 쉬고 있잖아요. 폐는 폐가 쉬는 거다. 대장이에요. 시큰 처먹고 배지 이래가지고 그래 동네가 시끄럽도록 구르마도 발통 돌아간 소리를 낸다고. 사실은 난 그것도 욕하지도 않아요. 어떤 놈한테는 필요해요. 그게 어떤 데 필요하냐면 고기나 뭐나 막 처먹어가지고 내 혈전증, 에? 내가 이게 뭐가 더러움을 꽉 차서 말이야, 뭐가 이게 피가 잘 안 통하는 놈들, 이런 놈들 코를 드르르르 그러면은 코의 진동파에서 내가 그렇게 구멍이 뚫혀요. 그래서 뇌사 현상이 안 일어날 수도 있는 또 좋은 점도 있지만은 그 자체가 이게 추악한 제약이기 때문에 근본 치료가 뭐냐? 온 인류여, 아무리 좋은 애인이라도 채택하고 싶고 호딱 벗은 자기 밑에 성기를 보더라도 배가 고플 때는 하지 마라. 밥 먹고 조금 있다가 배부를 때 또 하면 안 돼요. 그래야만이 호흡이 정상적으로 왔다 갔다 해요. 네가 멋대 성도덕을 좀 제대로 지켜야 숨도 좀 왔다 갔다 좀 윤리적 도덕적으로 좀 이쁘게 쉴 것 아이가. 왜 이걸 좀 학교 교육의 선생들은 말을 안 하노? 너들이 공자나 명자나 부처나 예수는 너만 마침 몰라서 그래 성경을 그래 음하게 금해놨나? 인류여 꿈 좀 깨라. 성인의 말씀을 좀 들어라.